ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាសូមអនុមោទនានមោតស្សភគ្គវតោអរហតោសម្មាសម្ពុទ្ធស្សនមោតស្សភគ្គវតោអរហតោសម្មាសម្ពុទ្ធស្សนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะมัทธุรัตนะตยัสสะខ្ញុំព្រះករុណាសូមលើកកំបាំងកងអញ្ជលីគោរពនមស្ការចំពោះប្រជុំ3នៃព្រះត្រៃរតន៍គឺពុទ្ធរតនៈ1ធម្មរតនៈ1សង្ឃរតនៈ1ដោយសេចក្តីគោរពជ្រះថ្លាដ៏ពូកពោះរោគីចេវន្តរាយាចឧបានាចេឧបតវីពុទ្ធហេតិអនុភាវេណៈដោយអនុភាពនៃកិរិយាតាំងបណ្ឌមសកាមានព្រះពុទ្ធរតនៈជាដើមប៉ុណ្ណេះនេះក៏សូមការពារបញ្ជាបងនៅឧបទ្រពឧបវន្តរាយទាំងឡាយទាំងពួងដែលកើតមានក្នុងសន្តានទឹកប្រតីប្រគុណចាស់គ្រប់ព្រះអង្គទឹកចិត្តរបស់អលោកពុទ្ធបរិស័ទញាតិញោមប្រុសស្រីទាំងអស់ចង្រៃនៅឧបទ្រពទាំងឡាយទាំងពួងនោះសូមបើវាជាចេញឆ្ងាយចាប់តាំងពីពេលនេះតរៀងទៅឥតោបរង្គតហមង្គតេសិសាមិទីតៃអំពីការប្ររព្ធធ្វើបាត់នមស្ការដល់សង្ខេបបែបខ្លីមកប៉ុណ្ណេះតម្រូវដល់រូបខ្ញុំព្រះករុណាអាត្មាភាពនិងអរតនីនៅព្រះធម៌ទេសនាដើម្បីសម្ដែងប្រកេនចៃជុនចំពោះប្រគំចាស់គ្រប់ព្រះអង្គញាតិញោមពុទ្ធបរិស័ទប្រុសស្រីទាំងអស់ដើម្បីនឹងស្ដាប់យកផលានិសង្ខតាមនិស័យជ្រះថ្លារៀងៗខ្លួនវេលារសៀលនេះគឺត្រូវជារសៀលថ្ងៃច័ន្ទ15កើតខែភទ្របទឆ្នាំខុសត្រីស័កពុទ្ធសករាជ2555ត្រូវនៅថ្ងៃទី12ខែកញ្ញាឆ្នាំ2011នេះវេលាឱកាសនេះគឺស្ថិតនៅនឹងគេហដ្ឋានរបស់លោកយាយកុងយឿននៅនឹងភូមិព្រែកតាអង្គ2ឃុំព្រែកតាអង្គស្រុកលវីអែមខេត្តកណ្ដាលដោយកូនចៅប្រុសស្រីក្រុមញាតិរបស់លោកយាយកុងយឿននឹងមានសទ្ធាជ្រះថ្លានិមន្តខ្ញុំកណាអាត្មាភាពដើម្បីសម្ដែងធម៌ទេសនាជូនញាតិញោមទាំងអស់គ្នាស្ដាប់ទាំងស្ដាប់នៅទីនេះតែស្ដាប់ពធតាមរយៈប៉ុស្តិ៍វិទ្យុដូច្នេះវិលីឱកាសនេះគឺដោយលោកយាយកុងយឿនគាត់មានប្រជញ្ញ72ឆ្នាំហើយមានរោគាពាតនៅក្នុងរាជរាងកាយដោយនឹកឃើញថាមានពធទេសនាដើម្បីស្ដាប់ជាប្រតិបពិចារណាក្នុងការងារធម្មទានព្រោះដោយជាព្រះសម្មាសម្ពុទ្ធព្រះអង្គសម្ដែងជាមួយនឹងគរិមនុនព្រះធម៌ដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងនោះគឺគរិមនុនពេលដែលស្ដាប់ព្រះធម៌ហើយរោគនោះក៏ជាសះស្បើយអំពីរាជរាងកាយរបស់គរិមនុនតែយើងឯនេះមិនមែនបានន័យថាសូត្រព្រះធម៌ហើយឲ្យជាឲ្យសះស្បើយយ៉ាងណាយ៉ាងណាមិនដឹងទេណាគឺស្ដាប់ធម៌ទេសនាហើយជាប្រតិបដើម្បីពិចារណាគរិមនុននឹងស្ដាប់ធម៌ព្រះដោយយកត្រិះរិះពិចារណារូបកាយរបស់ខ្លួនឯងហើយលោកយាយដែលមានបច្ចុប្បន្នអាយុ72ឆ្នាំកើតរោគាពាតឈឺដូច្នេះមិនមែនបានន័យថាសោតឬក៏ស្វាធ្យាយពធទៅជួយឲ្យជាវិញទេមិនមែនទេញាតិញោមជួយឲ្យមាននៅសេចក្តីល្អក្នុងចិត្តការពារក្រែងលោអស់បច្ចុប្បន្នមានយុទៅអត់មានធទៅជាមួយតែយ៉ាងណាយ៉ាងណាញាតិញោមប្រុសស្រីគ្រប់គ្នានឹងបានយកសេចក្តីល្អយកមកដាក់ក្នុងខ្លួនគឺដោយការស្ដាប់នៅព្រះធម៌ទេសនាបើសិនជាប្រះចាកនៅបុណ្យនៅកុសលចណាស់ចណាស់ញោមនឹងពេលដែលយើងអស់អាយុជីវិតទៅណាញាតិញោមអត់មានបានអីទៅទេហើយចណាស់ចណាស់នេះកុំសង្ឃឹមថាមកក្មេងវិញអសោះមែនទេញាតិញោមអត់មានគិតតែអីតិចកុំមុំសាថ្មីទៅវិញ
อาเต้นะเนี่ยเนาะอดเมียนทานเนื้อผมใบตันดับเนื้อผมบุญตันดับไอสาทไม่ไออาเต้สาโอใส่อาเต้แม่ละสาทไม่ได้นะเนาะยังไงอดเมียนเนื้อขมิ้นเนื้อไอโดยมนบานเนี่ยฉันเติบบานจองสดับท่อกงจองสดับจุ่มเรียงละอ้อเชียงแปรท่อนะเนี่ยเนาะคลาเปสำแรกทั้งไงสาวทั้งไงอาเต้อดเกิดปะโบลคณีเทอร์ละอ้อปะโบลคณีเดอะสตูดิโอได้เคยเนี่ยคอมเทอร์การมาคายปิ้งคายมาคายปิ้งนั่นก็เอาสมรักไงอ่ะตัดเรื่องไงสาวจ่อฉันลองตั้งปีจันทร์เราหดดอทั้งไงอ่ะตัดนั่งบานสมรักตั้งแต่ทั้งไงอ่ะตัดมาทั้งไงเรื่องไงสาวทั้งไงตัดปีทั้งไงตัดเนี้ยปะโบลคณีสตูดิโอเนี่ยยมให้ตัดเทอร์การอ้อปิ้งมาตัดปิ้งเนี่ยยมกวนนาเป้เดี๋ยวชุบสมรักปั่นนั่งตัดเทอร์บาบซ้อมแม่เนี่ยยมเนาะน้องไอ้แต่ถ้าคอมเทอร์กาเป็นมวยอ่ะตัดฮอตตั้งเงี้ยขยมเก้แมนสรัวเลยขยมเก้เงี้ยดังสระไปยังตัวยังเทอร์ถ้าไก่เก้ก็แมนคอยเดือดสรัวเจ็ดได้นะเงี้ยฮอตกรุ๊ปคนนี้นะตั้งปีขยมเก้ตั้งปีถ้าไก่เก้นั่งสต๊อฮอตเซเวตันเนียโดยคนนี้นะจะหายไอ้ไปชกสมรามาทั้งไงปีทั้งไงแบบโบลคนนี้เดือดสตูตรายนะยมแบบโบลคนนี้เดือดเทอร์บาตีดแบบฮอตมาลังเพื่อการเกลือสีใบเงาหงเยอะใบประบุลคเนียเตอร์สำหรับสัตว์ติดมาเมื่อคลาสมันประบุลคเนียเตอร์สำหรับสัตว์ได้ประบุลคเนียผักซีเนี่ยเนี่ยไอ้เป็นไงติดน้ำผักเตะอันดุสูรเชียงนะการมูลไอ้ผักเตะไอ้ไงนั่นเนี่ยเนี่ยได้เคยเนี่ยเออมากันน้อนู่นแม่นสลบหรือไอ้เยิ้งได้สลบอัตมาก็มีได้ยังไงให้ได้ก็เปย์ตันเนี่ยไม่ก้มคอมจมร้านเมตาไม่ก้มคอมจมร้านเสกได้หรอใบเยิ้งท่าอันเมียนไอ้เถอใกล้กาเตะไม่เอาคือจะเปรอะเตะคือจะวอดเนี่ยเนี่ยไหมไม่เอาจะเปรอะเตะจะวอดมารบไม่มารบเอามารบเตะมารบเปรอะมารบวอดยังหน่อยนี่ไม่เอาจะเปรอะเตะจะวอดเลยนี่เต้นตันเน่ทำไมเคยชราเนี่ยเนี่ยเนี่ยตันเน่พอบอลคนนี้ผักเนี่ยเนี่ยไอ้ตัวหลับผักตัวอ่ะไปสวังแมนเทนจะยังสบายโดยดับผักไงเศร้าใส่แล้วไงตัดอัตเทอร์กับผักไอ้นาในใส่งาดีไอ้นาในตัวมั่งเว้นแมนไอ้นาในไอตอนเราไปพักแมนเทนต้องไปมือพลอยแรงขึ้นบาดโจแรงงอปต้องเพลสนั่งเงียบๆไว้มากันโนโยมสดาปอร์ดมีนสดาไปดังมากันโนนะสลับเพลสนั่งไอ้เดือดแซ่เตะเดือดยืนสวังบาดบ่อควาเนื้อสเตะซามไปใจเงียบแต่ขนมคลุ้นตบจุกโกลมอโต้เหมือนบ้านลานเหมือนบ้านเติร์ตามแต่ดาวนั่งเติร์ตจังยืนจองบานนะเปย์สมระใกล้ไตยืนเติร์ตดังแต่เปย์ไปเลี้ยจิมเมียแปะคอมโดซีคำเทือกแก่ไอ้เกย์กรมหุ่นคำเทือกรงจะคำเทือกสหเครียบประเทศกรมหุ่นใส่ใส่ต้องอ้อคำเทือกเกย์เนี่ยเนาะดำใบยกเป็นหมดไงหมดมาปีมาวันนี้ติดตัวยกเนื้อดำไล่ในประแค่หมดวิ่งโดนนี้นะโดนยกมาวโดนยกเป็นนะดำใบยกประแค่เราหดดาวแค่สามสับไงเตาบานบานประแค่หมดจังบานได้แต่ยังเทือกนะเป็นไปเลี้ยโดนยกเมียประเนี่ยเนาะหมดวิ่งเปได้ลงบ้านจังไห้บ้านยังนึกเคยนึกเปสมระนั่งกลมอ้อยโยเปไปเลี้ยต่อเช้าเนี่ยโยมสกจัดเหมือนบ้านเธอไอ้ก่อนคุยสับทอเลยนี่แม่ได้เนี่ยโยมสับลงบ้านบนบ้านก็สอบได้วัดชุมมากระน้อเนี่ยโยมมาใส่ทั้งไงตรองไอ้เมียนกัดสาวตัดนะไปยุบไอ้เมียนกัดสาวตัดนะรัวเดรัจปีจันดังไงตัดเนี่ยโยมแต่งทั้งไงตรองแต่งเปยุบแต่งเปย์ปรับอัดเมียนได้กัดสาวกัดตัดเลยอัดเมียนได้ลูกเตะแต่ไงจันแต่ไงสาวไงติดลูกสมัยอัดเตะแต่ลูกดักปงกอเจ้าเนี่ยโยมเอาแต่โยมต้องจองสับทอเตะสินะปันตารอไปเรียนสมระบ้านบ้านสับทอเตะนะจำร้านเจ็ดเมตาเนี่ยโยมตั้งเจ็ดอ๋อสะอาดเจริญพลาคล้ายกับไรเถื่อบอลไงนี่ไงสดมนโจบันมวยโยมแม่คล้ายกับไรเถื่อบอลบอดนะก็ตะเมียนแม่เนี่ยโยมบอดนะก็ตะเมียนกับไรนะก็ไรในยื่นกู้เป็นบอลบานกลมโตโน้ยดังติดเถื่อบอลเลยนะติดดิ้งคล้ายเตะอัดมีนบอลโจวัดนั่งเธอบอลกาดอ่ะบังชื่อสาปบอลมาครัวซาอัดมีนบอลได้เธอจังหันมาสระตะเวกินลกโยอ่ะลกตัวอ่ะโยมแมนเต้โยมมาทำไมตะตัวแต่ไงซันเลยไงแก้วไปซันทำไมอัดตะตัวจังหันเงียบโยมแมนเต้บอลบานมอมาสระอัดแต่ไงซันแล้วมีนไอ้ยันฉันบานมอมาสระนั่งไงโยมอ่อคือแบบขอบวะโยมเนาะนะโยมเนาะแมนเน่นั่งไงจังบัสันเชียจองบ้านสิกได้ล้อมันคว้ากะไรเทอร์เต้มันจำใบเตยตีรวมมันได้ยทานจำใบเตยกะไรผักซีมจำใบเตยกะไรสตูไตรตะกะไรรวมได้บังการแต่เรื่องกระดากับไฮเรื่องกับแจละใบละบันสับกรุบนั่งเนี่ยเนาะบัดละใบการมอกรวมอ่อยบัดละบ่นั่นละใบการมอกคือบัดละบ่เมียนละใบก็เมียนกาลุยเจาะพลอนเมียนละใบก็เมียนกาอันตรายโดยเช่นไ
ตกเปรียสับทอเทศนาตกติจิตต์ส่องคางตกได้ดอลอ้อดำใบกระดบประดับบัตรประดับตะไนไตรเมียดาเมียดาเชนะเมียนก้นปศาเชียงเอาไว้เอาไว้ตังอ้อแน่เนี่ยโยมนั่งไงทำไมจังสมแดงทอจูนเนี่ยโยมสดับให้พิจารณาตามตัวอ้องในประหารหันคือสมแดงขนมปวัดอรบบ้าใส่เต็มหาซาเวะแปดสับอ้องจังขนมปวัดใส่เต็มหาซาเวะแปดสับอ้องทำไมสมแดงหายปรามบ้องแต่เรื่องนี้ดาวตีนี้คือสมแดงปวัดตีปมมวยคือปนิยมอปาลิแน่เนี่ยโยมปวัดตีมวยคือเปรอะอัญญาเก่าดังเนี่ยตีปีพระธรรมศาสนาปไตยสไรบดตีใบพระมหาโมกขเลียนตีบุญพระมหากัสสปะตีพระพระนรสอาเลพระนรสชอบโจลสาวะตีปมวยคือพระอุปาลิเนี่ยยมได้ทลอบลือชิโมะลือได้ฮะนั่งไงนั่งไงหาแต่อุปาลิหรือก็อุปาลัยอุปาลินี่ชี้เอตตะเกะภายในค้างตรอตรงพระวินัยพระองค์ตายตั้งดมไหนนั่งได้ได้พระองค์ตายตั้งเอาขนมเนียมได้แปลดมเนียมแบบพิจารณ์ตั้งแต่เอตตะเกะภายในคางตรอตรงแปลวินัยตาปองตายตั้งอัดดอกเอเนี่ยโยมตรอโฮดดอกเปรตเนี่ยเปลี่ยนอัดดอกดมไหนเจ้าเลยนะเนี่ยโยมสมัยแปลกุมปูซาเวะได้แบบใบแบบใบได้คลังคลังเมียนแปดสับอังได้ทมาไปเจาะปราบถาอาศัยเตะมหาซาเวะแปดสับอังเนี่ยทมานั่งสมัยอยู่อ๋อตั้งแปดสับนั่งเนี่ยโยมมาเล่าดอกตีปมวยยังในคางเปรตอองยังนั้นดาวตีผมมวยนะเนี่ยโยมนะผมว่าดอกบ๊อบเปรอะอบปาลิหรือก็อบปาลัยเนี่ยได้ตรวจตรงในเปรอะวินัยดาวกาลปีได้กวาดมนต์ดังเชิงสางกับนัวได้ลงตอนเชิงตะบัวนะกวาดกาขนองวงตะโกนเชียงกาวสะเนาหนังกรองกับบัลลปะเชียงกาวสะกวาดเชียงโกนเนี่ยกัดสะเนี่ยกาวปุกหมดเนี่ยกาวสะเกขนองแหวงกวาดนองการมาชีเนะลมบ้าเวทนาได้เนี่ยโยมอบาลินังมันโดยแปรนรสมันโดยแปรมหาโมกขเลียนแปรมหาสไรบดกะสัตตะโกเนะมีนเนะมีนนะสมใบแปรนรสเปียถักมีนได้สกอเลยเนี่ยโยมสัตตะมีนต้องอ้อจองบานไอมีนนั่งแปรนรสอะไรเนี่ยทำไมสมใบอบาลัยเนี่ยการมาชีโกนรบบ่เนะโรซีเกาปกมอดเฟอร์ขยมเกขนมแหวงกรงกับบัลลปะก็ละเปลอบาลินี่เมียนใบวัตเนกาทมลางดังกระไดก็ปกระบากวัดไปชุนเอาแต่เนื้อบ่มร้าสัตเตียงบ่มวยอังเมียนเปรอะพอติเยะมาอังเปรอะนันมาอังเปรอะอนุรุตมาอังเปรอะกัปปิเละมาอังเปรอะแพงกุมาอังเปรอะเตวตวัดมาอังนั่งอปาลินั่งเตยบ่มร้าสัตบ่มวยอังนั่งหาแต่นี้พวงซาเมียเลียกะเนี่ยบ่มร้านั่งนั่งเนี่ยยมนั่งไงเนี่ยนอมซาเนี่ยนอมกับรองกาเนี่ยนอมไปนั่งสำรับปปุ่นในสัตว์ผมมวยอ่องนั่งให้สู้แต่เจ้าเปได้เวลีจังตือสร้างปะปุ่นชีดักสัตว์เตียงผมมวยปะอ่องนู่เมียนแปรพอดีเยอะเราหดดาเตวตวัดเตวตวัดสัตว์ได้นะเนี่ยเนาะติดทารีสมัยเตวตวัดโกนสไลด์โดยคะแนนเนี่ยเนาะเตียงอ่องนั่งคือเชี่ยจะโดนมวยหรอปะแปรสมัยสามปุ่นจะอ่องมาแจ้เออเชี่ยจะโดนมวยปันแต่กลายเปได้จังสร้างปปุ่นตัวเนี่ยเนาะมันเปได้จังสร้างปปุ่นสัตว์เตียงของมวยอ้องพร้อมเปลี่ยนคณีดำใบดาวแบบโบคณีแต่สร้างแบบพนุจังน้อมอปาลินั่งเตยเฉยมวยตอนดาวกองตอบในมือมกมันไตรจุนระหดดาวพร้อมบทโตในแดนระบอนระโกบเซ็งก็ตลับมาวิ่งแต่มุนนั่งตลับมาวิ่งปราบอมาตปราบกองตอบต้องอ้อหอยเตยจ้อตกตรำแต่อปาลิมวยบานไงก็มอยอปาลิเตยไอให้ได้บันควาอปาลิได้เกิดแต่จำไอ้อุปเลยนั่งจ้อดำใบตัวตัวเครื่องอลังกามนเปเลยสร้างแบบพนุดอกไอ้ตรงอ๋อตกไอ้อุปาลิจึงจำชีวิตจะมวยปกมาได้ครัวซาเต้ฉุบนั่งบำราเตี้ยเต้โผล่ยืนแบบมวยอ่อนนี่ตัดบัวอ๋อให้จังตัดเตี้ยเต้แรงนั่งเต้ดอกเครื่องอลังกาไอ้ตรงอ๋อเนี่ยยังดอกเครื่องอลังกาไอ้อ๋อไอ้อุปาลิมันเรียกอุปาลิโจเนะนำเครื่องอลังกาตรงอ๋อดอกบ่อยืนเตียงแบบมวยอ่อนนี่ยกตะชายวีปราปราตกจึงจำชีวิตจ้อปันนะเนี่ยไอ้รู้บ้านมวยชีวิตหายมาดังทายจราอย่างนั้นลังกาบอกสดายนะเนี่ยเนี่ยเนี่ยปันนั่งเนี่ยไอ้ไอ้จึงจำชีวิตบ้านมวยชีวิตหายเพื่อดำน้ำเต้าเนี่ยเนี่ยอุปาลินี่นอนมาลังกาตลอดมาวิ่งดาวปะดาวเกิดปะดาวในบุ๋มดาวสัตว์ปะมวยอังอะไรนั่งเกยตะชาวหายให้กิตุกตรอบสมบัติปันนั่งเอาหมดมาเองบ่ทำไมอ้ายนอมตรอบสมบัติตะดอลเปรอะบรมเรจเวง
ปัจจุบันปีกองตอบเรื่องแมสหรือสัตว์เงียบบักสัตว์ยังขโมยอ่องในใจท่าแต่ให้เชียร์ยืนในสำลักสัตว์ขโมยอ่องนั่งให้ตัวบ้านหลังคาเราตรงอ่องมวยเตี้ยบน้อมตัดดอกตัดสมัดเยอะตัดดอกเตี้ยเนี่ยเตี้ยเนี่ยกรมครัวซาตรงอ่องปัจจุบันท่ายืนนั่งลุยชอบพลันปีสไลด์มาให้เล่นแต่เราขนมแวงเว้งใบจะมันเอาเตี้ยจังอัดไปยาวเต้เกตบัวยืนก็ตบัวแดงเนี่ยเนี่ยมั้ยkế sạch tầng của môi ăn tự bố à lâu dương đấy mau tại nhà mấy bầm máu máu kia bầm phân nè à lâu ao tư đâu bầm môi tục môi thôi ảnh trắng vô cả trọp sầm mắt tổng mà bầm vây đứng phải vô nó mẹ chơi nhẹ nhầm tăng chất thả bà sân trên đạn ná miên thì say tròn ban trọp sầm mắt đấy đào máu bật tia hình chơi vô cho là bỏ đi là bỏ miên mà chả tê nè nhẹ nhầm còn thành chẳng chơi vô cho là bỏ đi là bỏ miên mà chả tê ở miên đạn ná hôm hai là xa khai trâu tô trâu ấy tê vô chobà dương nè xong sát dương đai vô bà cái trâu tố á nhận nhớ hay bà cái thà tế ọt miền cha nè đang vô cho đại phải vô nè mẹ chờ hái tờ lọc màu vĩnh tôi tờ lọc màu vĩnh rút tam rút tùm hôm toàn sát vào môi ống á nhận nhớ rút toàn tớ ban sát vào môi ống ta mách ọc bà lị nè anh ọt tờ tia thế trọt xong bàn anh vô tân bênh mình tờ nạ hỏi ta nhóm mà cha ọt tờ vĩnh thế xong bù đài bù hông kê đài tớ nhận nhớตราคณีผมเปิลเนี่ยประดาคณีตกันไดมอลหรือรัตตรอนุปยะมิกตียวันได้แปลดมีนแบบเพียบองกงนาตีนู่ตอนนั้นทวายองกงแปลดมีนแบบเพียดาวศึกใดกรุบจระพลาเนี่ยยมทวายองกงปองให้สัตว์ผมมวยปองตูสมปะปิจิสควอเปียตูสมปะปิจิสมบูนั่นเนี่ยยมนั่งไงตูสมบูแต่สัตว์ผมมวยองท่าอะไรนี่ปองขยมปองผมมวยองนี่ตอนบูเต้จังไอ้อปาลิกนั่งบัวมุนสัตว์ผมมวยอังสันปลุกไอ้ปลุกอปาลิกนี่คือจีเรียการนากรผมได้ขยมผมอังครุบคณีอ่อนยะกาเลยยูไฮให้ใบจีบัวบัวกรอยเกดโดยจีอันไปอ่ะแล้วเลิกอปาลิกบัวมุนสไนเนี่ยเนี่ยไหมสกเจตไอ้อปาลิกนี่สร้างแบบดวงมุนไอ้สัตว์แต่งอ่อนได้บัวกรอยกระดกวันตีเอาเองแกดับปนังเนี่ยเนี่ยฉลาดแม่นเคยไอ้สัตว์นั่งอังคณีเนี่ยผมได้ไอ้แบบบัวกรอยเตียงอาผมได้เตี้ยอาเต้สกเจ็ดเอาอปาลิกบุหมนขยมพระองค์ขโมยพระองค์บุกราวิ่งเนี่ยเนี่ยแม่บุกราวสกเจ็ดบุกราวอปาลิกน้องก็แปลดมีนแบบพี่เอาคีเกาสอกเกาปุกบอดเกาปุกจังกาไอ้สร้างแบบรู้บุหมนซาดขโมยองตึงขนมปุตศาสนาตัวใบชี้ไหนโกนสดายไหนโกนอกเนี่ยโกนลูกเหมือนไตรโกนนี่เมินครับปะได้ยังน่าก็ได้แต่ใบชูมอกบุหมกราวิโกนเนี่ยกรอเดี๋ยวเราโกนเนี่ยกรอก่อนสร้างแบบพนุมนต์แบบไงมาเมาหรือจ้าจ้าอย่างนี้ดำมวยจมกังดำไรเนี่ยยังได้เลยยังไงมวยจมกังดำไรเจ้าฉันยื่นโจงแบบบุกราเกตเราแต่กระดกโกนเนี่ยกรอปุตสาสนาจังไอ้เนี่ยเนี่ยยังอัดเมียนอ่างดำในดักอ่างดำในเหมือนไตรโจมแบบบุหายลุกเนนลุกเขาบุมนต์เหมือนได้กระดกอัดเต้ขนมปุตสาสนาเนี่ยบุกราเกตเราแต่กระดกเนี่ยบุมนต์ฉันบังสัตย์จังแบบมวยอังเลิกอปาลิอ้อยบุหมนกมอ้อยยืงกมอ้อยไปได้ลบบุหายกระลบไอ้เทียบสกัดไปบุหายนั่งชุบอ้อยมากระลบยืงเนี่ยกระลบอปาลิเป็นบุหายเนี่ยเนี่ยบุหายเราหอนนองเปรียอังกฤษระนิกายอัปปะเตียนเปรียอปาลินั่งโจ้ต่อสมตูซัวสมกาเนี่ยแง่อัมปีเปรียดมีนแบบเพียสมนั่งสมแต่เนื้อเปรียสงัดอัดจังเนื้อลุกลำจมูกปูปีเข่าต้องอ้อนนั่งเนี่ยเนี่ยจังเนื้อสงัดสนกจำไรในประการมาแทนสนกทอแอะดำใบอจัดนั่งเวสงบตูซอมประเดมีนแบบพี่ปองตรงตราตามันเนี้ยอปาลิเนจจองเตตินะแต่บอกเป็นปองเราจำไรขยมปองจองแต่ในขนมปรีปองประเดมีนแบบพี่ปองตรงตราตามันเนี้ยอปาลิธรรมดาบกโกเลยนะมวยได้ประทานดำใบสงบสงัดแต่เป็นบกโกเด็ดเตอร์ปานสกได้พยมวยสิ่งใดคลายมวยอันตรายได้การล้างมอกอมปีจอลอันตรายการล้างมอกอมปีอาเซรปืออันตรายการมอกอมปีระบาดระบาดเซ็งเซ็งบอกโกลนู่นในมีนเพียบพี่หนังเพียบคลายนู่มันไอจำรานท้อบานเลยตัวอีตัวหนึ่งบ้าบอกโกลน่าอัดผีบอกโกลน่ามันคลายบอกโกลน่าจำรานเดือดชอบรอบหล่อบอกโกลน่าตั้งชัดได้สิ่งใดจะได้คลายหล่อบอกโกลนู่หนังเฟอร์บานเปรียบใบโดยเจี๊ยสัดดมไรสัตว์ดมไรเด็ดแหละตะขนองอ่อนลงดอกเชื่อแต่จึงดมไรก็ปูเมียดมไรก็ถมไอ้ชวนตะขนองอ่อนลงได้มันเล็กตึกบ้านไอ้ล้างพอดอ่อนลงให้ดันเลยกบบ้านดาวสิกได้สรุปอย่างนั้น
ปรียบมาสัตว์คลาตรายสัตว์ตนสายเจดามเคยยันลงได้ดำไรจอดเต็มหายตั้งจัดถาดำไรไอ้ลางมือด้วยสัตว์ตนสายสัตว์คลาตรายนู่ปรารถนาดังจอดเต็มโดยขณีแต่สัตว์คลาตรายนั่งสัตว์ตนสายนู่ปีบ้าลางมอกมันงี้โดยดำไรอย่างนั้นเหมือนนู่ได้เอาเมียนเพียบไปคลายแต่ในขนมไปก็อัดบานได้หลับตอนนี้เนี่ยโยมต้องจังปัญญาท่าตื่นตื่นไอ้บาดมเลยเก็บมีดทมเก็บขนมอันลงตักนั่งเวทเต็กเก็บไอ้จวนให้ล้างบ้านให้ว่าเส้นเนี่ยตุ่นสายให้คลาดไรตัวเคยดมเลยล้างตื่นล้างมอสรุนจังจังเก็บได้ไข่ลงเล็กตักงอปนี่เนี่ยโยมโยมดับบ้านอ่ะไข่ลงเล็กตักงอปนะพวกเก็บทมไอ้ยืนได้เวทโต้ปองปัญโยชราเนี่ยยอมขนมในเดประดมีนแบบพี่ปองตรงประกาศสมได้ขนมอังกฤษในกายให้เมียนขนมปาดมาตติปนีนรุกรมโนรัตโปรในได้โลไปเชื่ออัมพีปวัตระบบประมาอุปลิระหดดังประดมีนแบบพี่ปองตรงตราธรรมเนียนอุปาลิเนี่ยมันไอแต่ขนมไปบานเต้เนี่ยมันไอเพื่อแต่ตรมบิปัสนาตระเนี่ยบองกวนแทะตระเนี่ยเจ้าเต้เนี่ยกว่าใบเฉียนเนี่ยปรับปรับนวิปัสสนาตัวเรียกพังนั่งควันแทะตัวเรียกพังแน่เนี่ยโยมเอพังปรับจังการนัดตั้งอัปปานสมได้เต้บันเนี่ยศึกษาในวิปัสสนาตัวเรียกพังในควันแทะตัวเรียกพังนู่นเนี่ยนักบานสมได้แปลอรหัตตะพอลพริมปรังเนี่ยโยมอัตเตอร์แมนปรังกุรุปรานักบานขนมวิปัสสนาตัวเรียกปรังปรานักบานขนมควันแทะตัวเรียกควันแทะตัวเรียกนักบานในกาสวัสดีการตุนเต็งหรอฮอตต์สตัดแปลวินัยเนี่ยโยมอัปปายนะสตัดการแปลวินัยปกายคางแปลวินัยอัตเมียนเตอร์ให้เนี่ยโยมวินัยเตียงประมาณอบไหลจำตรงอ่ะระหดบ้านสำไรแปลหัดเตอร์นั่นเนี่ยโยมเตอร์สำไรแปลหัดเนี่ยดาลเปย์สำไรแปลหัดนั่นเนี่ยโยมแม่แปลดมีนแบบพี่ฟังตรงปกายแต่งตังบำเน่งชี้เอตตะแกะในค้างตรวจตรงในแปลวินัยให้ฟังตรงจัดตังเอาอบปาลีนังกัดกระดิ่งดังใบดอกไทรนอธิกรการลางขนมปุตสาสนาสมัยนู้ดอกไทรต้นดอกสกัดดอกไทรต้นดอกตรำตรูเลือกอังแปลวินัยอย่างน่าอย่างน่าเพื่อเอาแปลดอกมีดอกเบี้ยเป็นจัดเอาปอสอบสาดอกกาดอกจราดอกน่าเงียบย้อมฟังเป็นจัดน่าปันใจตัวอย่างน่ากระดอยเมียนปิดเข่าเชียบถอยจนคลายในใจน่าเงียบย้อมในใจท่าแปลดอกเมียนแบบเพี้ยแต่งตังแปลอบปาลิกนั่งเชียเนตโตรตรงในแปลวินัยจะเหตุไอ้มันพร้อมแต่งตั้งเงียบบ่พอองพ้องโดยเทวตวัดไม่ก่อพร้อมแต่งตั้งเทวตวัดพ้องบองโอนพอองได้ในเนี่ยย้อมเกิดเลิกลางั้นนะผีเข้าโดยขณีนั่งเนี่ยเราอาศัยเนี่ยย้อมตอนพอดแจเนื้อถนัดปัทไชชนอะไรให้จ้าเทวตวัดไอ้นั่งไม่ก่อพอองแต่งตั้งบองโอนพอองจะโดนมวยเตะให้มีเงียบพอองจะรันทิศให้ได้ก่อพอองแต่งตั้งประอบปาลินี่ขนมดำไหนเฉียนเนี่ยตรงวิ่งในพ้องหายดำเนินจิตเนี่ยดอกสไลน์นอธิกรขนมจุ่มนมสองผังแปลดำเนียนแบบเพี้ยปองนิมนต์หมดดังกะไรยัยดาวนั่งเงียบเงียบปองยัยเรื่องแปลปองนิมนต์หมดดังนั่งปองซัวมันเห็นปีเข่าต่างไลเนี่ยต่างไลกับปองยัยเรื่องไอ้นะถ้าบอกเปิดปองอัดกะห้อยเงียบเงียบสมัยนู้นอัดเมียนซูให้กะห้อยแปลบ้านนี่นะผัวปองดังให้บ้านปองนิมนต์หมดดังได้ปีเข่าสองต่างไลดังดับแปลนิมนต์หมดดังแล้วคือปองดังให้อัดเมียนกะห้อยถ้าบอกเป็นพระองค์ขยมพระองค์ในเรื่องอปาลินั่งจะบ่นกับซาลัยเต้พระองค์บานพระองค์บานแต่งตั้งให้จะบ่นพระองค์พระองค์โดยเต้บทตัดก็ได้โดยซาเวะเดตเต้เดตเต้ก็ได้จะใส่เงียบบอกพระองค์ไม่ก็พระองค์เหมือนบานแต่งตั้งให้ได้ก็พระองค์แต่งตั้งอปาลิให้อปาลินี่ตามมีนบ่นมีนกับซาลัยก็บานสมไรจีเปรียดหัดให้มีนดำไหนจีเอตาตะเกะในข้างตรงตรงวินัยให้จ่อกรรมอาโกซาลัยบานไอโอปาลิตะกาจีโกเนกครอคือกาจีโกเนกเกาสอกกัดสอกเก่งจังแม่เนี่ยเนี่ยแม่เปรียดมีนแบบพี่จีอังมาจ้าพระองค์ตรงตรัสถามันเนียลปีเข่าตั้งหลายโอปาลินี่กาลอมปีอัตเตแต่จีดจำสดับเนี่ยโยมตาจอมบาดำไปอย่างไม่บันบานเนี่ยตรงตรงวินัยนั่นนะเนี่ยโยมกาลอมปีศาสนาดอกบ๊อบประเดิมเนียนแบบพิเศษประเดิมปัตตมุตตะระการนอกอปาลินี่การเฉียบเรียมเหมือนเนี้ยมีนตรอบสมบัติโรโฮดดอกไปสกาวมีเนี่ยยอมตรอบสมบัติก่อนก่อนมีนเนียมประกอบแต่โสจีตักแม่โสจีตาด้วยนะโสจีตักเนี่ยยอมเนียมประกอบก่อนนางเองตั้งแต่ปีประสบมาเมียนตรอบสมบัติออกปีอพยพมาได้เติร์ดเราเลิกกวาดตรงอ้อต่างแปดสกาวนั่งเนี่ยยอมตรอบนั่งทัดเราเลิกกวาดตรงอ้อ
ปันแต่โดยดังต่ำดังแต่เปรตดมีนแบบพี่ปองตราดังล้างขนมโลกปนิยมปัตตมตระนั่นนะโยมตราดังล้างขนมโลกบริษัทต่างหลายแต่สตาร์ทโทรล้อนล้อนกรุ๊ปเนี่ยไงมุ้ยเคยกี่ดาวแต่สตาร์ทโทรกอดดาวแต่ตามกี่ได้จองแต่สตาร์ทโทรเปรตลือดับปองเทศนาปรุบัดดาวปรุบัดกันดาวปรุบัดจองนั่งตาเปรตสมาสามปุตปองตรงสมได้ทอไว้เต๋อปรุหะไว้เต๋อการเนาะมีนเปรียมเนี่ยชื่อสุนันเตะเนี่ยยมสุนันเตะนั่นคือจิตตัวอังระบาดปนเนี่ยมันตานิบดได้เชียเปรตหันมวยได้ปันประวัตินั่งตอนดังนั่งปัตนาจมวยขึ้นนั่งกงปงไตสดับสดับทอเต๋อในมณ์จับปัตทอเทศนาในมณ์เปรตดมีนแบบเพียปัตตมุตตระนั่งจมวยนั่งไปเข่าสั่งก็เลยเปลนในมณ์ชันจังฮันฮาวดังกิดดังกอลต้องอ้อตามมือเกนั่นเนี่ยยมไอ้สุนันเตะตาบ้านเนี่ยหรือสุนันเตะไอ้ใส่นั่งปัตนาสมัยขยมพระองค์การเจตนานาตุบาลจิตสาวะดัชนาขนมปุตศาสนาจวนคราวที่พระองค์สุจิตตะได้เจตัวองค์อปลิเนี่ยเนี่ยยมจำสังเกตมือจะให้ได้บานเกคอมเทอร์ให้เกปัตนาจะอันปัตนาบานได้หรือก็อัดกอดเกิดกลุ่นกอดนั่นเนี่ยยมให้จำสังเกตมือสุนันเตะตาบ้านนั่งปัตนาติดไอ้ก็ตุตัวการเจก้อมปีปุปตปนิมปัตตมุตตะถ้ามณีสุนันเตะการปัตนาดอกบอลเนี่ยหนึ่งบานสำไรนีกาเปรตปุจจวนกร้อยเปรตนิมสามณะโกดำฉันนั่นแหละเปรตปุจสามณะโกดำบดอมบกครูบานตราดังลางขนมลกเนี่ยหนึ่งบานจิตสาวะดอกฉน้ำเปรตนิมประกอบถ้าปนณมันตานิบดบานจิตสาวะดอกฉน้ำขนมปุจศาสนาดอกบอลเปรตดมีนแบบพี่สามณะโกดำบดอมบกครูเติมบานสุจิตตะกดกึศได้เนี่ยตัวองค์ปาลิได้มาเลิกบันไม่เนาะทีอ๋อจานนั่นเนาะกิคอมสดับโทเตสนาเกิคอมทเวสิกได้หรอประเกณพอตาฮะจมพัวปิเข่าซองดอกชนะอ้มชนะอ้มให้เกิดปัตนาบานสมได้ดอยแปรสมาสามปุตมันได้ก็ห่อปุตตบอเดือดสาเตตากาณาโลกเมียนประปุตตบเชียกอโดยชนะปุตเจียงตรองแมนฉันใส่ล้างในมณ์แปรสมาสามปุตได้เนี่ยยมในมณ์แปรสมาสามปุตนั่งปิเข่าซองดำใบชันเตะกอดได้จังตอบสมบัติบอกกอดอปีอปงมาได้ตั้งเลยกอดนั่นเนี่ยยมจัดใจบอลจัดใจเตียนจัดใจไอ้กอดเมนเตอร์จัดได้จัดใจทวายประสมาสามปนเฮ้ยขนมกาได้หนิมนจัดใจทวายนู่นกาได้เหมือนตอนเด็ดได้หนิมนนะกาได้เต้าเต้าหนิมนนั่นเนี่ยยมก็เคยประเดมีนแบบพี่ประอังประกาศไต่ตั้งผีเข่าซองมาอังจีเอตัดตะแกะภายในค้างตรอตรงประวินัยกรณ์เด็กคนประสมาสามปศปัตตมุตตะประกาศแต่งตั้งนิมสาวะระบาปองภายในคางเนี่ยตรอตรงแปลไว้ในโดยเช่นนะโกลบุ๋มน้องก็เกิดแต่ทำไมไอ้สไลน์นะเนี่ยตรอตรงแปลไว้ในโดยเช่นนะนั่งปรัชนาดำใบบานชี้เนี่ยได้ปุกแก่คางตรอตรงแปลไว้ในโดยปฏิเสธอังนี่ได้ประสมาสามปศปองแต่งตั้งได้มุนมาชันเตะไงตีมวยอัตวันปรัชนาได้นะเนี่ยยมขาดำไหนเรียงทมจังบัสันชีนิมนต์พระองค์นั่งไปเข้าซองชันครั้งทั้งไงตีมวยเพลียมปัตนาเพลียมโดยเป่งจังจำดอกทั้งไงตีผมเปิลให้อัดเมียนเอาตัวเจ็ดได้ไปเข้าซองนิมนต์มาชันนั่งแปลสมาสามปศเนี่ยยมสบายเจ็ดรีรีขนมกาบบอลให้ตุ่มนกบ่มร้องแปลไปเข้าซององซามันเอก็ได้แต่ลูกนิมนต์แต่ชันตีนุ่งอัดเอาตัวเจ็ดได้ดอกทั้งไงตีปรำปีจับเชียงโจดอกทั้งไงตีปรำใบตั้งสิกใดบัตนาสุจิตตานังกอดบัตนาบับเปิดประองดอยจำรามการบ่มเป็นเตียนบักยมประองออกการวิเลียปรำปีไงให้ประองปรารถนาสมอำนาจในบนนี่ประสมาสามปศประองตรงไต่ตั้งสาวะองนาจีเนตรตรงในคางประวินัยสมบนกุศลนี่โจลมีนดอกยมประองยมประองปรารถนาขนมอนาคตเจ็ดดำใบสำไรจีเนตรตรงประวินัยดอยบ้านการแต่งตั้งอมปีประปดมวยประองเนียกาลอนาคตเจียประเดมียนประเพียปัตตมุตตระประองตรงประมาลเมื่อเนียนยมตาการปัตนาดอกบ่โสจิตตะนี้บานสำไรได้ด้วยก่อนประองประมาลเมื่อตักเคยขนมศาสนาประสามอนาคตดำเนียนยมมือมากาลอนาคตเตียการนู้มวยแซนกับเนียนยมมวยอ่ะซังไข่การนู้มวยกับมวยแซนมาฮักกับการเด็ดประเดมียนประเพียประเดมปัตตมุตตระหดว่าได้แล้วคืออ๋อมวยแซนกับเนียนยมตรงไปจาระนาประมาณเมื่อแต่เนี่ยหนึ่งบานชมดแต่จีอปาลิจีโกเนี่ยกัดเกาสะเฮ้ยเนี่ยหนึ่งเจนตัวบูจะมวยสัตว์มวยอังเปได้เจนตัวบูให้
นังบานสำไรนังทอให้บานกาตังตั้งอัมพีเปรสมาสัมปุตปนิมสามณะโกดัมจีเอตาตะแกะภายในค้างตรอตรงเปรวินัยเนี่ยเนี่ยเนี่ยแม่ลือดับอังเชียกอจังสบายจัดด้วยสบายจัดเนี่ยเนี่ยลือดับบานสำไรเนี่ยแมนลือดับปุตเชียกอแรงบอลเทียดอ่อนเนี่ยสบายจัดนะเนี่ยเนี่ยลือดับอังเชียกอถ้าอาตมาอันนังบานจีเอตาตะแกะภายในค้างตรอตรงเปรวินัยคำปรังเทอเตียนเตียนคำปรังเทอบอลเตียนคำปรังเธอสักใดละอ้อเตี้ยคำปรังจำรานเราสักใดละอ้อเธอเราหอดตาอายุแต่ตาละอ้ออายุใจปีตีนังเต๋อแต่การเตวโลกอันโตเตวโลกมนุสโลกเตวโลกมนุสโลกอัดแดลอักขันได้เนี่ยยมอัดแดลบานตกันหนูรู้การปลายได้อ้อเต๋อเต๋อแต่เตวโลกมนุสโลกเตวโลกมนุสโลกเราหอดตาบานกาเจียสไดจะจำนวนมวยปอนจีดเนี่ยโยมนะสไดจะบานมวยปอนจีดกาเจียสกัดเตวรีสไดในเตวดาอ้อมวยปอนจีดเตียนจอมปีเตวโลกมาเตียดมาดาวทานมนุษย์เทวบนเทวกษัตริย์ตะการทานเตวโลกอาตัยเตอร์ทานอ่ะบายจะพูดมวยจีดนาลาเนี่ยโยมตั้งปีบานปุตตะเชียกออมปีประสมาสามปุตปัตตมุตระหมอกได้บานให้โลกตั้งจัดเวบนแมนบานลือตะบานตราเชื่อประสมาสามปุตได้ทั่วแต่อำเภอบาดเทียดอ่ะเนี่ยโยมนะคือบำเพ็ญนักบนอ่ะแต่ค้านอ่ะแต่ดั่งเตอร์บานขนมไปจีดมวยบานเดียกการมอกโกนเชียงเก่าสอนจังอ่ะเนี่ยโยมขนมไปจีดมวยกาเจี๊ยโกนสัตว์เปลี่ยนนิ่มแต่อันเจสักมหาสัตว์นั่งหยัดยอมอันเจสักโซจีตะนั่งบอกก็เจียโกนสัตว์ได้ชั่วถ่ายจันเตะเนี่ยจอนน้อยจึงตอนน้อยจันเตะเนี่ยฉันบานว่าเจียโกนสัตว์สัตว์นุ่มเมียนรัดอ่อมนายหยัดยอมแต่บานโกนมอเรียงเฉลยหยัดยอมดังไงใบดาเรียงเมียนรัดอ่อมนายโกนเรียงลางรักได้จันเตะเนี่ยนั่งกอดเรียงลางรักได้จีตมไรจีไอเล่งเนี่ยกรอเนี่ยเมียนไอจังจึงอัลมุกจึงอัลจังเถื่อบาดเถื่อบาดจังกิบสังกัดเนี่ยใครกล้ากิบสังกัดเนี่ยใครกล้าจีดังเรียงกายเข้าเกยเนี่ยเนาะเรียงอักระเข้าเกยเตอร์บานไงมวยลางจีตมไรจมไรนั่งชั่วโมงเสร็จกะนะตมไรนั่งเบียนอะไรตมนายเตอร์บานตรำจันแต่เนี่ยนั่งกอดจีได้จีตมไรเตอร์เลงกลางกลางแปลนกอดเตอร์จูแปลไปเจกปุ่นมวยปังจูแปลไปเจกปุ่นเนื้อเลือดตมไรนั่งอัดจ่อปีตมไรยี่ปั้นแต่ประการปลาไปเจกปุ่นแต่นายสามันนะเช่นไปมกยืมประหยัดยืมบอทำไรชวนนี่เนี่ยเนี่ยแม่กรวนบาได้นะเนี่ยเนี่ยนี่สามันนะเนี่ยไอ้เช่นไปมกยืมบาเหมือนจังได้ประหยัดยืมบอทำไรชวนนะแปลไปเจกับปศปองเธอโดยจะอัดลื้อเนี่ยเนี่ยเธออัดลื้อก็อัดชี้ได้เต๋อบานจันแต่เนี่ยนั่งกอดปังเอาทำไรตึงปังเอาทำไรยู่ทำไรต่อไอ้ทำไรชวนแปลไปเจกับปศได้ชอลทำมั้งชวนได้งอปทำมั้งเอาชี้มันชี้ชวนดังตั้งตำไรอัดเต้าเนี่ยยมตอนมุกเปล่าไปเจอกับปุ๊ดโลจิโกงเฉลยอัดเต้าขังกระดาวเจ็ดขังตำไรจ่อไปเลยตำไรจ่อไปเลยตำไรจึงอ่อนมุกเปล่าไปเจอกับปุ๊ดไม่บ่มสะปันมันยังเอาเชี่ยมพร้อมเชี่ยนี่เนี่ยยมไหมท่าปันดังหายเปล่าไปเจอกับปุ๊ดโลกในมุนตะบันบาดเตียเต้านี่จันแต่เนี่ยนี่เนี่ยยมกลายเป็นแต่ท่าเอาเปล่าไปเจอกับปุ๊ดโดยฉะนั้นทอยหมดกึศครัวในเกณฑ์เนี่ยครอบสมซ้ำบ่มมุกดังคอเปลี่ยมไหมเนี่ยยมเอาเนาะกลุ่มเขาได้บานเทอไฮนี่แมนติเต้การได้ประมาทเมืองงี้จมพัวโลกเนี่ยดำเมียนซัลการได้เปปชรีจมพัวโลกเนี่ยดำเมียนซัลประมาทเมืองงี้จมพัวโลกเนี่ยดำเมียนซัลปัจจัยบานตัวตัวโตทุนไฮนังตอนเราสักใดวันนี้ครูนายมันขาดเป็นได้เจ้ไฮจังปีกับไลน์เจ้น้องเขาดาวครูนหล่อเนี่ยน้องครูนเมียนกับดาวหล่อมันดังแต่มาเป็นนักเขาดาวมันเต้นเต้นตลอดตลอดเป็นตะกุนได้หล่อฮอดดาวแปลนก็งูตะก้อมบัดเต้นเต้นได้ใส่ประมาทเมืองนี้แปลไปเจกับปนตะบานกันท่าอัตมาอันนั่งต่อสมโตขมาโตอัมพีแปลไปเจกับปนโปรไอ้บานประมาทเมืองนี้จมพัวโลกทัวร์ดำนาหมอกจมวยนางบ่อได้บ้าก็รอนแต่บ่อได้บ้าขนมกลมระได้มือโยกเนี่ยน้องมาตามเนี่ยน้องมาตามตามกับไรแปลไปเจกับปนดำไปสมโตมาดอสมโตแปลไปเจกับปนยมปองบานปมาดเมืองงี้ปองสมไปปองเลิกแรงโตสมไปปองกลมคังกลมขยันไอแปลไปเจกับปนปองตรงเมียนแปลปนได้การทางบ่เป็นมาดีธรรมดาตึกมันได้นู่นเฉมวยเพลิงบานเตพลิงแต่งไลมันได้เช็คขนมมหาสมบัติบานไลธรรมดาสิกระไดหล่อระบ้อเนี่ยได้เธอหล่อมันได้นาโลกล้ำจมวยนั้งอำเภอดากระคู่เคยไล
สันดานเจ็ดรบบเปรียบใจกับปนได้เฉียเนี่ยพดนึ่งอาสเวทอดต่างลายต่างปวงก็มันได้ขังเฉมวยนั้งประตูสดายเฉมวยนั้งเนี่ยได้ประตูตอบเลยแต่งแต่เมียนนั้งไม่ตายเฉียนได้จุ่มปนเนี่ยได้ประตูสดายแต่งตายเฉียนเนี่ยเมียนเจ็ดแต่เจ็ดเฉียนได้จุ่มปนเนี่ยได้เมียนเสกได้กล่าวตอบจังบันไดแต่เปรียบใจกับปนโลกอัดเมียนขังเต้จังไหนยังไม่ก็ยังไม่เจ้าตัวรบบ้านไหนอย่างแต่อัดขังอัดสมบัติสมกับแม่โตโลกให้โลกอัดเอาโตเอาเนี่ยยมบิลเลียได้แปลไปใจกับปนลูกอัดออนโตอ้อยสบายเจ็ดคอมปรังไก่คลุ้นแรงกายโดยมนคอมปรังไก่คลุ้นกรุบระนับบัดดอยสิกได้หรออ้อไหยุบินังเต้าเต้าเตวโลกอ้อไปเตวโลกขนมปปุศาสนาบ่แปลซ้ำมันอะโกดามในยืนนั่งไงบานแบบกะเจี๊ยกโกนหรือบ่เนี่ยกัดสอกเก่าสอกเต้าบานเหมือนบานตัวสไลด์โดยเกย์นั่งได้เนี่ยยมเจี๊ยจองประจับดอยประมาทเมืองงี้เนี่ยครับประมาทเมืองงี้จุ่มปูโลกเนี่ยดำเมียนซันเมียนแปลไปใจกับปนเจดามกรอนตุปนังเงี้ยเนี่ยมาการเจเนี่ยเกาสะหายเฟอร์ขยมเกปต่อเตียดเนี่ยเนี่ยมือทลอบตายสไลจ่ามาปวนจีดทลอบตายสกัดเตวริกมาปวนจีดสัตว์หล่อฮดจีดจองไปจับการจีดขยมกลมดอเกมาดองจังเนี่ยเนี่ยมกลมปะไก่กรอดคังเกไปเนี่ยมนะกลมปะไก่เมืองงี้เนี่ยกรอเนี่ยกรอไปเนี่ยนะจังกรอเนี่ยมเนาะเกิดมานั่งแต่หน้าจองกรอมือเลือกได้มือมือจองกรอยมวยนะสัตว์แต่จองเมียนโยมเมียนแต่หน้าจองกรอเต้จังจันแต่เนี่ยนั่งกอดเฮียนมืองี้เนี่ยกรอกอดเฮียนจังอ้อเนี่ยกรอกอดเฮียนประมาณเนี่ยกรอกอดดำปุยกรอกลุนกอดนั่งเคยกัดจิกโกนกัดสอชโมอปาลีนั่งกรอต่อมองเนี่ยโยมดาวตัวขยมเกยเอานุ่งซีชโนละกัดสอเกยนั่งไงเกยมาสไลต์ต้องอ้อหันรถก็สไลต์โกนสัตต้องอ้อพอแต่เยอะโกนสัตกลับไปเละโกนสัตเต้บทตัวโกนสัตแต่อุปาลิมุ้ยมาโกนเนี่ยกัดสอให้บ่มราเกตีดเนี่ยเนี่ยมาเนี่ยในยายมปีการได้ประเดิมเมียนแบบพี่ปองตรงปากกาสมได้รื่องดังหายเนี่ยเนี่ยเนี่ยปีโคซังต่างไล่ชีเรฟแฟร์จมุ้ยหนุ่มอุปาลิคำบ่มปิงบอลก็ซ่อรอฮดปราตนาตั้งปีบ้านปุ๊ดเดือบเชียกอมาอ๋อมวยแซงกับมาให้คำบ่มปิงบอลก็ซ่อรอฮดได้ชีดจองคราวนี้บานโจดบัวตั้งดมนายขนมเอตะตะแกะนายคางเนี่ยตรวจตรงในประวิณีในไงมวยเนี่ยโยมขนมกัมปีอังกฤษตระในกายอัปเตียนนั้งเปรอะปองตรงประกาศสำแดงตาเปรอะมหาอุปลีนั้งโจลมาตัวสัวปองเรื่องปัญหาเปรอะวินัยเนี่ยโยมแม่โจลตัวสัวปองถ้าพันเตแพกวีบอกเป็นเปรอะดำเนียนแบบเฮียดาวจำแรงตาดาวไปใจอย่าไว้ดาวจะน้อยอย่าไว้ดาวให้เอาไว้เติมปองเติมบานปองตรงปัญญาในวินัยมากนั่งเปรอะอปลิสูนั่งเนี่ยเนาะปยาวไอเต้ปองบานปองปัญญาวินัยโดยหามกับมอยปิเข่าซังดาวเชียงหามกับมอยปิเข่าซังดาวโยปปุนนั่งเนี่ยเนาะกับมอยปิเข่าซังเทวเจ้ากับมอยปิเข่าซังดาวรวมดาวเรกโดยทราบปยาวไอเต้บานปองตรงตราธามันเนี่ยอปลิกาปัญญาเปรอะวินัยนี่ดาวเมียนเคยปยาวดอกยางเนี่ยโยมจำสดับนะขนมอังกฤษตระในใกล้เทศกาลในบ้านพระองค์ทรงสมได้ไปย้อยวิในดอกยางนั่งเองตีมวยคือดำใบเอาละอ้อในสังการน่าไปยัดวิในมาละอ้อสังสังไงเนี่ยโยมสังบ่อดวิในจำมาโยมโยจังฮันตะวัดนะแม่เนี่ยบ่โดยทำไมเล่นเตียงกับว่าดอกวางไก่ปิงเปรย์เนี่ยโยมโยบายอาชันเนี่ยต่ออยู่นะแม่เนี่ยโดยลูกสังไอ้มีนปปนมีนโกนตัดเตสนาตีจับไปสับอยู่อาซัมไปได้ไปใจบุญเนี่ยโยมบ่บ่ดันนัดตึงจำปปนจำโกนเลยเนาะโยมก็เลยมนเตได้แม่เนี่ยนั่งไอ้ยางนามิงกาปัญญาในวิในนั่งไอ้คือดำใบอ้อยละอ้อในสังให้สังละอ้อเนี่ยโยมมาโจดบุญเกาสอสานมาลิงนั่งเนี่ยโยมมาให้จำก็อดมาเนี่ยได้ยัยยัยนะเกาติดติดนั่งไอ้คือจีกาละอ้อขนมจุ่มนมในสังให้สังแต่งไรเป็นแต่เมียนประวินัยโดยเช่นนั้นปลอดสารบ่มพัดงี้สู้หนังกะพญาเตี้ยในปุตตะบอดิสัตละอ้อขนมสั่งปัญญาวินัยมาเตี้ยเนี่ยบัวกร้อยเตาแต่กุรุกเนี่ยแต่บัวมนขยันเนี่ยเดียวอัดเมียนเจดมลางอัดสมิเมียนเนี่ยเจสามกีสกาสังแคสสามกีกาสามกีระเวียงปีโคสังนอมอกนอสกใดศพนี้ปากกาตีมวยนั่นเนี่ยเดียวปางตรงสมได้จมวยเปรอะอปาลีนังจังปากกาตีปีดำใบสกใดศกสรุลระบาดสองแดงมวยดำใบละอ้อขนมจมน้ำในสังปีดำใบสกใดศกสรุลขนมระเวียงปีโคสังต่างออกเนี่ยศกสรุลตรังได้ทางพี่เขาสร้างได้โจดบัวปัจจัยบุญอัตตาโรเตแม่เนี่ยเนี่ยโยมอัตมาได้ดา
ดาลุตะกูนเนี่ยโยมอะเตโยมนะតែឃើញលោកវត្តណាដើរលក់តគួនលក់ផលិតលក់ចេកចៀនអូយាយយាយតែងចេកចៀននេះអាត្មាដើរលក់ដែរឃើញហ៎អត់ទេសុខស្រួលហ៎ពួកអីបានមិនបាច់ដើរលក់ដើរទៅអីបើញាតញោមយកចង្ហាន់ទៅប្រគេនលោកនៅវត្តអស់ញាតញោមណាបើញោមយកចង្ហាន់ប្រគេនលោកយកចីវរនេះទៅប្រគេនខែកឋិនខែមុនចូលព្រះវស្សាអូយកសេនាសនៈយកលុយកាក់ខំទៅធ្វើកុតសិទ្ធវិឡាកុតសិទ្ធពហិសិទ្ធសាលាឆាន់សិទ្ធថ្មថ្មទៀតអញ្ចឹងរឿងអីដើរលូតកួនរលុយមកចាយទៀតណាញោមណាហ្នឹងហើយអញ្ចឹងហើយវាងាយស្រួលក្នុងសេចក្តីសុខដល់ភិក្ខុសង្ឃបើប្រណិប័តវិន័យល្អញាតញោមយកបាយចូលវត្តញឹកបន្តិចណាញោមតែបើលោកនឹងច្រៀងលោកនឹងហក់លោតលោកនឹងបន្តិចឃើញតណេះបន្តិចឃើញដើរតាមតាមផ្ទះអ្នកស្រុកបន្តិចទៅឃើញអង្គុយមើលទូរទស្សន៍បន្តិចទៅឃើញតណេះតណោះញាតញោមដល់ហើយឡើងយកចង្ហាន់ប្រគេនលោកវត្តហ្នឹងទៅលោកវត្តនោះវិញអត់ណាញោមណាយើងវត្តហ្នឹងមិនអត់អញ្ចឹងមិនបានសុខស្រួលបើអត់ព្រះវិន័យបើមានព្រះវិន័យដល់អាត្មាចង់បញ្ជាក់ត្រង់ចំណុចទី2ហ្នឹងថាសេចក្តីសុខស្រួលក្នុងភិក្ខុសង្ឃដោយមានបច្ច័យ4បច្ច័យ4ហ្នឹងបាយចាំដើររត់ទេដោយកឋិនអញ្ចឹងខ្ញុំនៅក្នុងវត្តហ្នឹងហែមកឯងខ្ញុំណាឲ្យដល់ភិក្ខុសង្ឃចាំព្រះវស្សានៅទីហ្នឹងដល់ល្អអានិសង្ឃ5នឹងកើតមានដល់អនាមនចារោអសមាទានចារោគណៈភោជនាំងយវតតជេវរង្គយយតតជេវរុបាតោសោនេសង្ឃវិសតិហ្នឹងឯងអានិសង្ឃនឹងកើតមានដល់អ្នកប្រណិប័តព្រះវិន័យនៅក្នុងចំណុចទី2ណាញាតិញោមណាក្នុងចំណុចទី3គឺដើម្បីសង្កត់សង្កិននិងផ្ចាផ្ចាញ់ចំពោះបុគ្គលដែលជាអ្នកធ្វើអំពើអាក្រក់និងទ្រុះសិលណាញាតិញោមណាមានវិន័យហ្នឹងគឺផ្ចាផ្ចាញ់អ្នកទ្រុះសិលអ្នកដែលខូចអ្នកដែលអាក្រក់មានខ្លះបន្លំខ្លួនដែរណាញាតិញោមចូលបួសឲ្យបន្លំដែរបួសដើម្បីចិញ្ចឹមជីវិតទៅបួសដើម្បីលេងសើចទៅបួសដើម្បីសំទ្របយកទៅឲ្យប្រពន្ធចាស់ហីតើណាញាតិញោមបួសដើម្បីសន្សំទ្រព្យសម្បត្តិយកទៅឲ្យគ្រួសារហីតើអាហ្នឹងហើយដើម្បីចាស់ចាញ់បកុលអញ្ចឹងអ្នកដែលបួសហើយគឺអ្នកដែលសង្រួមល្អប្រសក់ក្តីអ្នកដែលមានសិលគឺមានវិន័យហ្នឹងឯងគឺរក្សានៅខ្លួនឯងល្អចាស់ចាញ់បកុលអ្នកទ្រុះសិលបានយើងល្អគឺមិនអាចទៅលេឡំជាមួយអាក្រក់បានទេអត់មាននៅចុះគ្នាញាតិញោមអ្នកល្អអ្នកអាក្រក់ហ្នឹងយើងល្អនៅដាច់ដោយឡែកហើយអ្នកល្អនិងអ្នកអាក្រក់អាចផ្ចាផ្ចាញ់គ្នាបានដូចជាយើងនិយាយពាក្យប៉ិតផ្ចាញ់មនុស្សនិយាយកុហកបានណាញាតិញោមហ្នឹងគឺក្នុងចំណុចទី3ចំណុចទី4ដើម្បីនៅជាសុខនិងជាអ្នកមានសិលជាទីស្រឡាញ់បុគ្គលកាលណាមាននៅព្រះវិន័យហើយជាអ្នកមាននៅសេចក្តីសុខនិងមានសិលជាទីស្រឡាញ់ព្រោះអីព្រោះកាលណាវិន័យល្អសិលក៏អត់ដាច់ដែរណាញាតិញោមសិលអត់មានធ្លុះធ្លាយសិលអត់មានប្រព្រឹត្តប្រព្រាយមានសិលជាទីស្រឡាញ់ចនិចហើយបើថាគ្រប់គ្រងខ្លួនឯងមិនបានគ្រប់គ្រងចិត្តមិនបានទេអត់សូវមានសិលជាទីស្រឡាញ់ឯណាមួយគិតឯងព្រឹកមិញទៅមិនសុំសិលហើយស្ដាប់តែជេរចៅអស់មួយម៉ាត់ដឹងអ្ហ្មិចទេសិលឯងណាញោមណាហ្នឹងហើយអីតិចសិលឯងអត់ល្អទេណាតិចអត់បរិសុទ្ធទៅអញ្ចឹងបើយើងមានវិន័យល្អរក្សាល្អកាយនិងវាចាចិត្តដែលល្អប្រសើរសិលអត់ដាច់ទេហើយមានសិលជាទីស្រឡាញ់ណាញាតិញោមណាចំណុចទី5ដែលព្រះដ៏មានភាពអង្គទ្រង់ប្រកាសនៅប្រយោជន៍នៃការបញ្ញត្តិវិន័យជាមួយនឹងព្រះអបាលីទី5ហ្នឹងគឺបិទនៅអាសវៈគឺទោសក្នុងបច្ចុប្បន្នបិទនៅអាសវៈចេញគឺទោសក្នុងបច្ចុប្បន្នបានន័យថាមានអាសវៈក្តីមិនមានអាសវៈក្តីកាលណាត្រត្រង់នៅវិន័យរបស់ព្រះដ៏មានភាពហើយក៏នៅតែល្អញាតិញោមមើលលោកសង្ឃសត្វថ្ងៃហ្នឹងលោកសង្ឃបុថុជនណាញាតិញោមតិចថាព្រះអរិយបុគ្គលអត់មានទេសត្វបុថុជនទេអញ្ចឹងបុថុជនលោកនៅមានអាសវៈកិលេសតែបើមានវិន័យស្អាតទេញាតិញោមអឺស្អាតទេតាទោះមិនក៏មានវិន័យក្រាន់មើលណាញាតិញោមបុថុជនក្តីសមត្ថិសង្ឃហ្នឹងក្តីកាលណាមានវិន័យបិទបាំងទោសទុកបិទបាំងនៅអ្នកដែលមានអាសវៈនៅពេលបច្ចុប្បន្នហ្នឹងផងញាតិញោមមើលសត្វអ្នកនៅអាសវៈតែត្រត្រង់វិន័យទៅស្អាតគួរជាទីថ្វាយបង្គំរបស់ញាតិញោមព្រះសង្ឃអង្សាវៈមានសង្វរៈសទ្ធាត្រង់ប្រកបដោយគុណសិលត្រង់គឺសមាធិបញ្ញាចេះអត់ធរហ្នឹងហ្នឹងហើយលោកមានវិន័យគឺមានការបិទបាំងល្អក្នុងពេលបច្ចុប្បន្នទី6គឺ
มีนกาเรศาดอยล้อเนียเปิลประหลาดโลกเตี๋ยมุ้ยเรศาล้อเปิลไปจับบ้านบัดวางโตล้ออาสวะทอไปได้ขนมไปจับบ้านตีปมุ้ยนี่ระหดดาประหลาดโลกเตี๋ยเนตโตตรงเป็นได้ดอยล้ออัดตกันปลายเตะภาษาเมียนเป็นได้อันสมบทบริษัทต่างอ้อรองจำสดับประวัติแปรมหาสาวะเชี่ยบันต่อเตี๋ยสมแอนุโมเตนีนิ่งขยมสมอประคุณนางอาคุณจมพัวแก่ตัวสนา